สวัสดีจ้าทุกคน Hi guys นี่นะคะทุกคน วันนี้หนิงก็พาอยู่ในป่าเห็ดนะคะทุกคน นี่จ้ะ นี่หนิงก็พามาเก็บเห็ดนะคะทุกคน นี่เขาบอกว่าใส่เสื้อกันฝนนะคะ คือบางวันฝนตกแบบว่าไม่ให้สุ้มให้เสียงเลยนะคะ บางวันก็คือฝนตกเปียกปอนนะคะทุกคน นี่วันนี้ก็ใส่เสื้อกันฝนนะคะ ถ้ามันร้อนเราก็จะถอดออกนะคะทุกคน นี่จ้ะ เสื้อกันฝนก็ยังว่านะคะทุกคน มันก็จะร้อนนะคะ นี่จ้ะ นี่จ้า บอกว่า เข้าป่าเก็บเห็ดกันเลยจ้าทุกคน นี่ เบิ่งจ้ะพี่น้อง เห็ดพุ้นจ้ะ โอ้ มา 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 เก็บ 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 ฝนตก ฝนตก ไป เอาฟ้าวเก็บ ไปจ้ะ พุ้น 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 เห็ด โอ้ย เห็ดก็งาม ฝนก็ตก เก็บ เก็บ เก็บเห็ดฝนตก เก็บจ้ะ โอ้ย ฝนตกพี่น้อง โอ้ย ใหญ่ๆ เห็ดเหลืองจ้ะพี่น้อง นี่ หยุมจ้ะ หยุม เบิ่งจ้ะพี่น้อง พุ้นจ้ะเห็ด โอ้ สวย พี่น้อง เห็ดป่านี่ เบิ่ง เป็นเหลืองๆ ไปเลยจ้ะพี่น้อง พุ้นจ้ะ นี่ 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 มาทางนี้อีกนะคะทุกคน นี่ เบิ่งจ้ะ ป๊าด ตัวนี้ งามคัก ไปจ้ะ เดี๋ยวหนิงพาเก็บ เก็บทางนี้ก่อนจ้ะ ยุง ไปป่านู้นต่อกันจ้า ป๊าด เนาะ อ้ย เนาะ ยุง หยุมเอาเด้อพี่น้องเด้อ นี่ โอ้ย ยุง เพื่อความรวดเร็ว สิได้ไปหาป่าอื่น โอ้ย ยุง ยุง มีแต่ดอกงามๆ เห็ด แถบนี้เซาแล้วพี่น้อง เบิ่งจ้าเห็ด โอ้โห เป็นเหลืองๆ เลยเด้อพี่น้อง พุ้น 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 เห็นบ่จ้ะ พุ้น ลามไปนู่นเลยนะคะ นู่น ลามไปนู่นอีก ไป หนิงพาหมุนป่าเก็บ เดี๋ยว หมุนไปทางใดก่อนเดี๋ยววันนี้ เดี๋ยวพาเก็บทางนี้ก่อน เก็บเข้าไป อันไหนเฉาแล้วเราก็จะไม่เอานะคะทุกคน นี่หาเลือกเอา บางที่เพิ่นออกแบบว่า เจอแบบว่าอัน บ่เจอฝนกะแห้ง พอเจอฝนมากะ เฉาไปเลยจ้ะพี่น้อง โอ้ย งามเนาะ นี่จ้ะ งามงาม มา พาอ้อมมาพุ้นจ้ะ ใต้ต้นไม้ เออ หมุนจังได้ละบัดนี้ เอ้า โอ้ ออกยาก หมุนยากแท้บัดนี้ หยุม หยุม โอ้ย เนาะ เอาแน่ โอ้ย บ่เฉาดอก เอาได้อยู่ หยุมจ้ะ หยุม โอ้ย นี่ หยุม หยุม พี้จ้ะ เบิ่ง ลามมาพี้ สิพาหยุมดอกนี่ กลุ่มนี่ นี่ หยุมออกมาหมดโลด หนิงเก็บเห็ดไว้เด้อพี่น้องเด้อ เห็ดหนิงหลาย หยุมเอา บน้อยพี่น้อง เบิ่งกบ ฟินแลนด์ก็มีเขียดน้อยนะคะ ทุกคนนี่ เดี๋ยว นิงจะเห็นเขาเต้นพุ้นจ้ะ เขียดน้อย ดอกใหญ่ๆ สวยคัก สวยงาม โอ้ย ไป พี่น้องเก็บเห็ดกันจ้า นี่ เก็บเห็ดหลังฝนตกใหม่ๆ ไปจ้ะพี่น้อง พุ้น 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 พุ้นจ้ะ พุ้น ดอกแห้งดอกเหี่ยวก็มี เบิ่งจ้ะ อันนี้ก็ โอ้ย หัก อันนี้เซาแล้วเด้อพี่น้อง นิงก็จะบ่เก็บจ้ะ งามคัก นี่ก็ดอกเฉานะคะ เฉาแล้วจ้ะ ไม่เอาจ้ะ หยุมจ้า หยุมเป็นกลุ่ม หยุมเอาเลย ไม่เสียเวลา ขาใหญ่ๆ งาม ดอกน้อยแต่ใหญ่งามอยู่ เบิ่งดอกใหญ่ดอกนี้ ออกมาไม่เจอฝนบ่ แห้งๆ มาพี่น้องเก็บ โอ้ ดอกนี้ ดอกใหญ่สวยมาก เนาะ งามคักดอกนี้ สวยสุดๆ จ้า ดอกนี้เฉาแล้ว ดอกนี้ก็งามพี่น้อง มันก็จะมีดอกเฉาแล้วกับไอ้นี่นะคะ ทุกคน เราเลือกเอาจ้ะ นี่ นี่เฉาแล้ว เฉาแล้ว เฉาแล้วก็ไม่เอาจ้ะ นี่ เลือกเอาดอกสดๆ พี่น้อง นี่จ้าพี่น้อง ได้เต็มตะกร้าแล้วจ้ะ นี่ เห็ดดอกใหญ่ๆ สวยๆ นะคะทุกคน นี่จ้ะ สวย สวย สวยๆ จ้ะ ดอกใหญ่สวยๆ มาเก็บจ้ะ นี่ เบิ่งจ้ะ นี่ดอกสวยๆ มาเรื่อยๆ โอ้ย ดอก ใหญ่ ดอกน้อยๆ พี่น้องเต็มอยู่ นี่ เราจะไม่เขี่ยมากนะคะ นี่ ปล่อยให้เขาโตจ้ะ ดอกนี้เนี่ย เอา มีฟังพุ่นบ่ โอ้ โอ้ เห็ดกำลังออกใหม่ นี่จ้ะ ดอกน้อยๆ เบิ่งพี่น้อง เสา เสายังไม่เก็บ เบิ่งจ้ะพี่น้อง เห็ดป่านี่กำลังออกนะคะ นี่ เก็บจะเก็บ ห็ด โอ้ ค่อยๆ เปิดเอาจ้ะพี่น้อง ดอกเขาถึงจะสมบูรณ์นะคะ ถ้าอันนั้นมันก็หักจ้ะ เขาเกิดยาก เกิดนำป่ารกจ้ะ ดอกจะได้งาม เห็ดก็ออกมาเรื่อยๆ เด้อพี่น้องเด้อ เขาจะออกเป็นรุ่นเป็นรุ่นจ้ะ เก็บรุ่นนี้แล้วก็ออกมาเรื่อยๆ จ้ะ นี่เห็ด ธรรมชาติของป่าเห็ดเนาะ นี่จ้ะ ออกมาเรื่อยๆ สองรุ่นสามรุ่นก็ว่าไป นี่จ้ะ ดอกนี่พี่น้อง ดอกใหญ่คัก ดูจ้ะ โอ้โห ใหญ่สวยจ้ะ เก็บจ้ะ สวย จ้ะ พี่น้อง พุ้นจ้ะเห็ด อ่ะ เก็บไปเลย แสงแดด เบิ่งจ้ะพี่น้อง พุ้นเห็ด อยู่ในซอกหิน จกเข้าไป เอ้ย นำออกมา พุ้นมีอีกเด้พี่น้อง อยู่ข้างใน เห็นบ่ นี่ ยุ้มออกมาสวยๆ จ้ะ นี่ อยู่พี้อีก นี่ ป่าเห็ดแบบนี้ เก็บยากเนาะ โอ้ย เห็ด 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 นี่ไง เบิ่งจ้ะพี่น้อง กลุ่มนี้ เอ้ย มีน้ำอาหารใหม่ เบิ่งจ้ะ ยุ้มออกมา เน่าเบิดข้างใน ตะลิโตน เบิ่งเพิ่นออกจังซี่ มีอีกดอกหนึ่ง ดอกใหญ่งามคัก ป่าเห็ด เบิ่งจ้ะ โอ้ เฉาแล้ว ป่าตรงนี้เฉาแล้วนะคะ ดอกนี้เฉาพี่น้อง มันก็จะบ่เอาเด้อ เลือกเอา เลือกเอาดอกงามๆ แห้งบ่เอาเด้อพี่น้อง เลือกเอา เลือกเอาดอกงามๆ จ้ะพี่น้อง เห็ด นี่ พู้น ยาวไปพู้นเด้อพี่น้อง เดี๋ยวนิ่งพาเก็บจ้ะ นี่ โอ้ย ยุง ยุงก็พอยุง น้อยๆ จำนี่ละ โอ้ย หัก โอ้ย พี่น้อง เสียดาย ไปเก็บจ้ะพี่น้อง ยุม นี่จ้า เห็ดมื้อนี้ได้สองกะต่างามๆ จ้ะพี่น้อง นี่ สวยๆ จ้า กลับบ้านกันจ้ะพี่น้อง ไปกันจ้ะ กลับบ้านกันจ้า